코골이, 뇌졸중 부르는 경고음일 수 있습니다. 코골이는 흔히 피로하거나 수면 습관 때문이라고 생각하기가 쉽습니다. 하지만 사실은 코골이가 뇌에서 보내는 중요한 경고 신호일 수 있다는 사실 알고 계셨나요? 특히 잠자는 동안 숨이 잠깐씩 멎는 듯한 코골이, 즉 수면 무호흡증이 있다면 더욱 주의가 필요합니다. 실제로 이런 증상이 반복되면 뇌로 가는 산소 공급이 떨어지고 뇌는 지속적으로 산소가 부족한 저산소증에 노출되게 됩니다. 이로 인해서 혈압이 상승하고 심박동수도 불안정해지고 혈관에 반복적인 미세한 손상이 가해지게 되는 거죠. 그 결과 산화 스트레스와 염증이 누적되면서 뇌혈관이 약해지고 결국 뇌경색이나 뇌출혈 같은 뇌졸중 질환으로 이어질 수 있습니다. 실제로 수면 무호흡증이 뇌졸중 위험을 2배 이상 높인다는 연구 결과도 다수 보고되고 있습니다. 따라서 코골이가 심하고 숨이 잠깐 멎는 그런 느낌이 자주 든다거나, 자고 일어나도 개운하지 않고 머리가 무겁다거나, 낮에도 졸리고 멍한 상태가 반복되고 집중력, 기억력까지 떨어지는 것을 느끼신다면 수면 무호흡증의 초기 증상일 수 있으니까 병원에 가셔서 정밀한 진단을 받아보시길 바랍니다.